హలో ఫ్రెండ్స్, నేను శ్రీనివాస్. ఈరోజు ఈ వీడియోలో మీకు ఒక చాలా ఇంట్రెస్టింగ్ ఇంకా చాలా రీజనబుల్ కాస్ట్ 7499కి అవైలబుల్ ఉన్న ఇన్ఫినిక్స్ది స్మార్ట్ 6 మొబైల్ మీకు అన్బాక్సింగ్ చేసి చూపిస్తాను. ఇది 6.6 ఇంచెస్ హెచ్డీ ప్లస్ డిస్ప్లే 64 GB స్టోరేజ్ తోటి వస్తుంది. ఆ ప్రైస్ రేంజ్కి 7500 రూపీస్లో ఇదే అతిపెద్ద డిస్ప్లే ఉన్న మొబైల్ అని చెప్పొచ్చు. 264 GB వేరియంట్, ఇందులో 32 GB స్టోరేజ్ది కూడా అవైలబుల్ ఉంది. 6.6 ఇంచెస్ 500 నిట్స్ బ్రైట్నెస్ డిస్ప్లేది, 5000 mAh బ్యాటరీ, ఫింగర్ ప్రింట్, ఫేస్ అన్లాక్ ఉంది, డ్యువల్ రియర్ కెమెరా, మీకు షీల్డ్, యాంటీ బ్యాక్టీరియల్ మెటీరియల్, దాని గురించి తర్వాత చెప్తాను. హీలియో A22 క్వాడ్ కోర్ ప్రాసెసర్ ఉంది, మేడ్ ఇన్ ఇండియా అని రాసేసి బాక్స్ పైన మీకు 8999 MRP ఉంది, కానీ ఇది యాక్చువల్గా 7499కి అవైలబుల్ ఉంది. నేను లింక్ ఇస్తాను డిస్క్రిప్షన్ బాక్స్లో, మీరు అక్కడ నుంచి చెక్ చేసుకోవచ్చు. యాక్చువల్గా ఏంటంటే ఆ ప్రైస్ రేంజ్కి ఇంత పెద్ద డిస్ప్లే ఉందంటే ఇంకా చూడాలి మనం దాని బిల్డ్ క్వాలిటీ, లుక్స్, ఇంకా ఫీచర్స్ అవన్నీ ఎట్లా ఉన్నాయి. ఇది అన్బాక్స్ చేయగానే మీకు ఒక 10W అడాప్టర్ వచ్చింది, ఇంకోటి మీకు మైక్రో USB కేబుల్ కూడా వచ్చింది. దాని ఇంటర్నల్ 5000 mAh బ్యాటరీ ఛార్జ్ చేయడానికి. బ్యాటరీ లైఫ్ అంటే మీకు 23 hours కంటిన్యూస్ వీడియో ప్లేబ్యాక్ వరకు మీకు సపోర్ట్ చేస్తుంది బ్యాటరీ. అంటే మంచి బ్యాకప్ ఉందని చెప్పొచ్చు. ఒకటి డాలర్ నోట్ లాంటిది వచ్చింది ఇక్కడ, అంటే మీరు చూడొచ్చు ఎప్పుడు వాళ్ళ ఇన్ఫినిక్స్ ప్యాకేజ్లో అది ఇంక్లూడెడ్ ఉంటుంది. ఇంకా డాక్యుమెంట్స్, ఒకటి మీకు ఫ్రీ ట్రాన్స్పరెంట్ కేస్ వచ్చింది, కానీ ఇది సిలికాన్ సాఫ్ట్ కేస్ కాదు, ఇది కొంచెం హార్డ్ ప్లాస్టిక్ లాగా ఉంది కేస్. ఇదండి మన ఇన్ఫినిక్స్ స్మార్ట్ 6 బడ్జెట్ మొబైల్ అని చెప్పొచ్చు. ఇది డీటెయిల్స్ అన్నీ బాక్స్ పైన ఉన్నాయి. ఇది చూడ్డానికైతే అట్లా 7500 మొబైల్ లాగా ఏమనిపించట్లేదు. ఇది కొంచెం మంచి ప్రీమియం ఫినిషింగ్ ఉంది. డిస్ప్లే 6.6 ఇంచెస్ది హెచ్డీ ప్లస్ డిస్ప్లే. ఇక్కడ మీరు ఇయర్ పీస్, గ్రిల్, ఇంకా 5 MP సెల్ఫీ కెమెరా చూడొచ్చు. ఆల్రెడీ స్క్రీన్ ప్రొటెక్టర్ పెట్టొచ్చింది. 500 నిట్స్ బ్రైట్నెస్, 720x1600 రెజల్యూషన్, 20:9 డిస్ప్లే, 266 ppi అవుతుంది. ఇక్కడ మీరు పవర్ బటన్, ఇంకా వాల్యూమ్ రాకర్ బటన్ చూడొచ్చు. కంప్లీట్ బాడీ అంతా, ఫ్రేమ్, బ్యాక్ అంతా మీకు ప్లాస్టిక్ బాడీయే, యూని బాడీ. ఇంకా పైన సెకండరీ నాయిస్ క్యాన్సిలేషన్, మైక్రోఫోన్ అట్లాంటిది ఏం లేదు, ఎందుకంటే బడ్జెట్ ఫోన్ కదా. ఇక్కడ దాని సిమ్ ట్రే కూడా చూడొచ్చు. 2 సిమ్లు, ఒక మీరు మైక్రో SD కార్డ్ మెమరీ ఎక్స్పాండ్ చేసుకోవచ్చు. బాటంలో మీకు మైక్రో USB, మైక్, 3.5mm ఆడియో జాక్, ఇంకా స్పీకర్ గ్రిల్ ఉన్నాయి. ఈ స్టిక్కర్ తీసి మీకు ఒకసారి బ్యాక్ చూపిస్తాను. బ్యాక్ బాగుంది. ఇది స్పెషల్ ఏంటంటే మీకు ఇందులో సిల్వర్ అయాన్స్ది కోటింగ్ ఉంది, అంటే మీకు యాంటీ బ్యాక్టీరియల్ ప్రాపర్టీస్ ఉంటాయి. దానిపైన మీకు బ్యాక్టీరియా అది ఏం జర్మ్స్ లాంటివి ఉండవు. ఫింగర్ ప్రింట్ స్కానర్ చూడొచ్చు. క్వాడ్ కెమెరా లాగా ఉండే ఈ రియర్ కెమెరా సెటప్ చూడొచ్చు. డ్యువల్ కెమెరా అనేది 8 MP ఆటో ఫోకస్ ఉన్న ప్రైమరీ మెయిన్ కెమెరా, ఇంకా 0.8 MP డెప్త్ సెన్సింగ్ కెమెరా. ఫ్రంట్ కెమెరా 5 MP 720 ఫ్రంట్ వీడియో ఉంటుంది. మీకు ఫుల్ హెచ్డీలో రియర్ సైడ్ వీడియో తీస్తుంది. ఇప్పుడు నేను ఏం చేస్తానంటే ఇది ఆన్ చేసి, ఫింగర్ ప్రింట్ వేసి, కంప్లీట్ సెటప్ చేసి, కొన్ని గంటలు యూస్ చేసి రిమైనింగ్ వీడియో కంటిన్యూ చేస్తాను. ఇది యాక్చువల్గా నేను ఒక 5-6 రోజులు యూస్ చేసిన తర్వాత మధ్యలో చాలా వేరే ప్రోడక్ట్స్ ఉండే అని ఇప్పుడు రిమైనింగ్ వీడియో కంటిన్యూ చేస్తున్నాను. నాకు 7499 రూపీస్కి వర్త్ అనిపించింది, ఎందుకంటే దాని లుక్స్ అవి కూడా బాగున్నాయి. ఇక్కడ ఇన్ఫినిక్స్ బ్రాండింగ్ చూడొచ్చు. బ్యాక్ హైలీ గ్లాస్ ఫినిష్ ఉంది, అంటే ఫుల్ ప్లాస్టిక్ బ్యాకే. మీకు ఫింగర్ ప్రింట్స్ అవి పడతాయి. ఫింగర్ ప్రింట్ స్కానర్ ప్లేస్మెంట్ అది కూడా ఓకే అని చెప్పొచ్చు, కరెక్టే ఉంది అది. కెమెరా బంప్ చూడొచ్చు. థిక్నెస్ వచ్చేసి 8.8 mm ఉంది, 228 grams వెయిట్ ఉంది. డిస్ప్లే అంటే అది మీకు 6.6 ఇంచెస్ హెచ్డీ ప్లస్ మీకు IPS డిస్ప్లే. ఇక్కడ వాటర్ డ్రాప్ నాచ్ చూడొచ్చు. ఇంకా బెజల్స్ అంటే సన్నగానే ఉన్నాయి. ఇంకా మీరు అదే మైండ్లో ఏంటంటే అల్ట్రా బడ్జెట్ మొబైల్ అని అట్లా దృష్టిలో పెట్టుకొని చూడండి, ఎందుకంటే ఆ ప్రైస్ రేంజ్కి ఇంత పెద్ద డిస్ప్లే ఉంది. ఇంకా ఫింగర్ ప్రింట్ స్కానర్ది పర్ఫార్మెన్స్ అది ఓకేనే ఉంది, అంత ఫాస్ట్ ఏం లేదు, నార్మల్గానే ఉంది. ఇందులో హెలియో A22 క్వాడ్ కోర్ ప్రాసెసర్ ఉంది కదా, పాత ప్రాసెసరే. పర్ఫార్మెన్స్ అంటే యావరేజ్గానే ఉంటుంది. ఇక్కడ మీరు చూడొచ్చు UI అదైతే స్మూత్గానే ఉంది, కాకపోతే ఏంటంటే మీకు అది కొంచెం ఓల్డ్ ప్రాసెసర్ అయినా కూడా మంచిదే అది ప్రాసెసర్, అట్లా అంటే బేకార్ ప్రాసెసర్ ఏం కాదు. డిస్ప్లే కలర్స్ అవి అంటే నాకు డిస్ప్లేనే కొంచెం ఇంకా బెటర్ ఉంటే బాగుండేదేమో అనిపించింది, కానీ ఇంకా అంత పెద్ద డిస్ప్లే ఇస్తున్నారు కదా ఆ ప్రైస్ రేంజ్కి, మిగతా ఏం ప్రాబ్లం లేదు. యాప్ ఓపెనింగ్, క్లోజింగ్ అంటే ఇంకా నేను చెప్పాను కదా, CPU వచ్చేసి కొంచెం ఓల్డ్ CPU అని చెప్పేసి, కొంచెం అంటే జస్ట్ ఒక ఫ్రాక్షన్ ఆఫ్ ఎ సెకండ్ అట్లా టైం తీసుకుంటుంది. ఇంకా మీరు 7499 ప్రైస్, ఆ ప్రైస్కి ఆ పర్ఫార్మెన్స్ అట్లా చూసుకోండి మీరు. మిగతా అంతా నాకు ఓకేనే అనిపించింది. అంటే సింపుల్ మొబైల్, అతి తక్కువ బడ్జెట్లో గ్రాండ్ డిస్ప్లే తోటి కావాలనుకునే వాళ్ళు తీసుకోవచ్చు. ఇది నోటిఫికేషన్స్ ప్యానల్, ఇంకా ఇందులో DTS ఆడియో సపోర్ట్ కూడా ఉంది. ఇంకా బ్రైట్నెస్ చూడొచ్చు మీరు, ఆల్మోస్ట్ 90% పెట్టాను నేను. బాగానే ఉంది ఓవరాల్గా. అంటే దూరం నుంచి చూస్తే అయితే అంత లో ప్రైజ్ మొబైల్ అని అయితే ఎవ్వరు అనుకోరు. ఇంకా మీరు ఇక్కడ మీకు అబౌట్ ఫోన్ డీటెయిల్స్ అన్నీ చూపిస్తాను. ఇది వచ్చేసి మీకు
ఎక్స్ఓఎస్ 7.6 తోటొస్తుంది. ఇంకా ర్యామ్ అంటే 2 జీబీ ర్యామ్, 2 జీబీ వర్చువల్ ర్యామ్ గూడా ఉంది. 64 జీబీ వేరియంట్ గదా! ఇది మీకు 8 మెగాపిక్సెల్ డ్యువల్ కెమెరా, 5 మెగాపిక్సెల్ ఫ్రంట్ కెమెరా, హీలియో A22 5000 బ్యాటరీ, 720 1600 రెజల్యూషన్, ఆండ్రాయిడ్ 11 తోటొస్తుంది. ఇది గూడా ఓపెన్ చేసి ఇక్కడ సెక్యూరిటీ ప్యాచ్ గూడా చూడొచ్చు. ఫిబ్రవరి 2022 ఉంది. అంతా అంటే ఇన్ఫినిక్స్‌వి బానే ఉంటాయి. ప్రైస్ వర్సెస్ వాళ్ళిచ్చే ఏవైతే ఫీచర్స్ ఉంటాయో అవి ఓకే అని చెప్పొచ్చు. డిస్‌ప్లేలో పెద్దగా ఏం సెట్టింగ్స్ ఏం లేవు. సింపుల్ అంతే. జస్ట్ మీరు బ్రైట్‌నెస్ అది అడ్జస్ట్ చేయొచ్చు. ఇక్కడ స్టోరేజ్ అంటే ర్యామ్ 2 జీబీ కదా! మీకు 32 జీబీ స్టోరేజ్ వేరియంట్ కూడా అవైలబుల్ ఉంది. ఔట్ ఆఫ్ ది బాక్స్ 20% ఆల్రెడీ మీకు స్టోరేజ్‌లో స్పేస్ అయిపోయింది. ఇక్కడ మీరు చూడొచ్చు. ఇందులో ర్యామ్ మీరు అడ్జస్ట్ కూడా చేసుకోవచ్చు. అంటే వర్చువల్ ర్యామ్ ఎంత కావాలనేది. ఇంకా బ్యాటరీ అంటే మీకు 5000 మిల్లీ బ్యాటరీ కదా! 10 వాట్స్ అడాప్టర్ తోటొచ్చింది. 23 అవర్స్ కంటిన్యూయస్ వీడియో ప్లేబ్యాక్ అంటే మీకు మంచి బ్యాటరీ బ్యాకప్ ఉన్నట్టే. కెమెరా యాప్ కూడా ఒకసారి ఇక్కడ చూసేసుకోండి. కెమెరా కూడా అంత అంటే బేకార్ ఏం లేదు. కొన్ని ఫోటోస్ నేను తీశాను. అవి కూడా చూపిస్తాను. 7,500 రూపాయలు వేరే మొబైల్స్ తోటి కంపేర్ చేస్తే 7,500 ఏంటి 10,000 మొబైల్స్ తోటి కంపేర్ చేసినా కానీ కెమెరా ఓకే అని చెప్పొచ్చు. మధ్యలో రీసెంట్‌గా కొన్ని నేను అరౌండ్ 10,000 మొబైల్స్ చేశాను కదా! వాటి పర్ఫార్మెన్స్ కూడా ఆల్మోస్ట్ సిమిలర్ ఇట్లానే ఉంది. ఇంకొంచెం ఇది బెటరే అనిపిస్తుంది నాకు. ఓవర్ షార్పనింగ్ లాంటివి లేవు. కలర్ అక్యురసీ అది బాగానే ఉంది. ఇంకా సెట్టింగ్స్ అంటే ఇంకా సింపుల్ బేసిక్ సెట్టింగ్సే ఉన్నాయి. పెద్దగా అందులో ఏం లేవు. కాకపోతే ఇమేజ్ క్వాలిటీ, క్లారిటీ, వైట్ బ్యాలెన్స్, ఇంకా కలర్ అక్యురసీ, సాచురేషన్, ఎవ్రీథింగ్, కాంట్రాస్ట్ అవన్నీ ఓకే అని చెప్పొచ్చు. ఆ ప్రైస్‌కి ఓకే అని చెప్పొచ్చు. రియర్ కెమెరా మీకు 1080, 720, 480లో తీస్తుంది. 1080 పెట్టుకోవడమే బెటర్. ఫ్రంట్ సెల్ఫీ కెమెరా మాత్రం ఓన్లీ హెచ్‌డీలో 720లో షూట్ చేస్తుంది. ఏఐ క్యామ్ ఒకసారి మీకు ఇక్కడ షటర్ ల్యాగ్ కూడా చూపిస్తాను. ఇది ఎట్లా కొంచెం అంత ఫాస్ట్ ఏం లేదు. నార్మల్‌గానే ఉంది. ఇంకా మీకు పిక్చర్స్ నేను కొన్ని శాంపిల్స్ తీశాను. ఒక వీడియో క్లిప్ కూడా తీశాను. యూజ్ చేసుకోవచ్చు. అట్లా ఏం లేదు. మీరు చూసిన తర్వాత మీకు ఎట్లా అనిపించింది అనేది మీరు కామెంట్ సెక్షన్‌లో రాయండి. ఇంకా ఆల్మోస్ట్ కలర్స్ అవన్నీ ఓకేనే ఉన్నాయి. డిస్‌ప్లే అంటే ఇట్లా వీడియోలో మీకు ఓకే అనిపిస్తుంది కానీ రియల్‌గా చూస్తే కొంచెం ఇంకా బెటర్ ఉండాల్సిందేమో అనిపించింది. ఇక్కడ చూడొచ్చు మీరు కలర్స్ అవి చాలా బాగున్నాయి. యాక్చువల్‌గా ఏంటంటే 7,500కి ఇంత మంచి పిక్చర్స్ వస్తున్నాయంటే నాకు ఓకే అనిపించింది. షార్ప్‌నెస్, డీటెయిల్, ఆటో ఫోకస్ కూడా పర్ఫెక్ట్ పనిచేస్తుంది. మీరు డీటెయిల్స్ అన్నీ చూడొచ్చు. నార్మల్లీ ఏంటంటే బడ్జెట్ మొబైల్స్‌లో కొంచెం ప్రాసెసింగ్ రాంగ్ ఉంటుంది. అట్లా కాకుండా ఈవెన్ ఈ సెల్ఫీ కెమెరా ఫోటో కూడా బాగానే ఉంది. కలర్, స్కిన్ టోన్ అది కూడా ఓకే ఉంది. ఇది వీడియో అంటే ఇందులో ఇమేజ్ స్టెబిలైజేషన్ లాంటిది ఏం లేదు కదా! ఇంకా అంతే సింపుల్. మీరు ఇక్కడ చూడొచ్చు. కొంచెం నా చెయ్యి షేక్ అవుతుంది కాబట్టి ఇంకా నేను అంటే అంతకంటే ఎక్కువ కంట్రోల్ చేయలేను. గింబల్ వాడతాను నేను. ఇప్పుడు ఇది టెస్ట్ కాబట్టి నేను గింబల్ ఏం వాడలేదు. అట్లనే మీకు డిస్‌ప్లే క్వాలిటీ, ఇంకా దాని డౌన్ ఫైరింగ్, స్పీకర్‌ది సౌండ్ అవుట్‌పుట్ అది కూడా నాదే. ఏదన్నా ఒక వీడియో ప్లే చేసేసి మీకు చూపించేస్తాను. ఇది చూడండి. చూసిన తర్వాత మీకు డిస్‌ప్లే ఇంకా దాని ఫీచర్స్ అవి ఎట్లా అనిపించినాయి ఆ ప్రైస్‌కి మీరు కామెంట్ సెక్షన్‌లో రాయండి. We are into mobile development, microservices architecture, full stack development. If engineers are into it. హలో ఫ్రెండ్స్, ఈరోజు మీకు ఒక మంచి ఇంట్రెస్టింగ్ ల్యాప్టాప్ అన్బాక్సింగ్ చేసి చూపిస్తాను. అది కూడా మంచి రీజనబుల్ కాస్ట్లో అవైలబుల్ ఉంది. ఇక్కడ నా చేతిలో బాక్స్ ప్యాకేజింగ్ చూస్తున్నారు కదా. చాలామంది నాకు స్టూడెంట్స్ అడుగుతూ ఉంటారు ఏదన్నా రీజనబుల్ అంటే 35,000-40,000 ప్రైస్ రేంజ్లో ల్యాప్టాప్ ఇంటి పర్పస్కి, స్టూడెంట్స్కి, ఆన్లైన్ క్లాసెస్కి. అయితే ఇదండి మనం ఈరోజు అన్బాక్సింగ్ చేసిన సూపర్ బడ్జెట్ ఇన్ఫినిక్స్ స్మార్ట్ 6 ఓన్లీ 7,499కి 6.6 ఇంచెస్ది పెద్ద సైజ్ డిస్ప్లే తోటి వస్తుంది. కెమెరా కూడా ఓకే అని చెప్పొచ్చు. బ్యాటరీ కూడా ఓకే. రీజనబుల్ కాస్ట్లో బడ్జెట్ ప్రైస్‌లో ఎవరికైనా సింపుల్ ఫోన్ కావాలనుకునే వాళ్ళు తీసుకోవచ్చు. ప్రాసెసరే కొంచెం పాత ప్రాసెసర్ ఉంది. అయినా కూడా అంటే సింపుల్ మీకు జస్ట్ మొబైల్ కావాలనుకునే వాళ్ళు పెద్ద గ్రాండ్ డిస్ప్లే తోటి మంచి లుక్స్ తోటి కావాలంటే ఓకే అని చెప్పొచ్చు. మీకు ఎట్లా అనిపించింది కామెంట్ సెక్షన్‌లో రాయండి. ఇంకా వీడియో నచ్చితే లైక్ బటన్ ప్రెస్ చేయండి. అట్లనే సబ్స్క్రైబ్ చేసి ఉండకపోతే సబ్స్క్రైబ్ కూడా చేయండి. పక్కనున్న బెల్ బటన్ కూడా కంపల్సరీ ప్రెస్ చేయండి. ఎందుకంటే నేను నెక్స్ట్ టైం వీడియో పెట్టినప్పుడు మీకు ఖచ్చితంగా నోటిఫికేషన్ వస్తుంది. ఉంటానండి. ఇంకో ప్రోడక్ట్ తోటి వేరే వీడియోలో కలుస్తా. బాయ్.